กำลังแต่งหน้า อยู่หลังเวทีหมอลำ โฆษกในงานพูดย้ำ เตรียมพบกะเทยอยู่หน้าเวที สวัสดีค่ะพี่น้อง พร้อมแล้วค่ะ หอบสาดแล่นค่ะ พร้อมลุยแล้วค่ะ ยังอยู่ค่ะ บ่ฮู้ว่าสิกลับตอนใดเด้อเจ้าค่ะเด้อ แจ้งกันเด้อมื้อนี้เด้อ บ่แจ้งบ่เมือ เบิ่งลำ ตั้งใจมาเบิ่งลำ ก็สิมาเบิ่งลำ มื้อนี้เบิ่งสอดแจ้งถือสาดแล้วก็ผ้าห่มพร้อมค่ะ ย่างลง รถจอดไว้อยู่เฮือนยายขี ไป ไป ไปต่อค่ะ ย่างลงไม่ไกลเท่าใดดอก ท้าวจันทร์พาน จันทร์พาน สามผีออกล่า สาดนี่ก็บ่ได้ไปเฮ็ดหยังดอก เขาไปปู เอา ปูหยัง ปูหยัง ปูฮือกัน เธอคิดว่าเธอสิหมานติมื้อนี้ นี่สิบ่มา ไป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  พุ่น ระวังเขาอันนั้นเด้อ ย่างแคมๆ ทาง ย่างลงไกล เอ้ย ลงวัดกะไกลเติบอยู่นะคะ บ่ไกลปานใดดอกค่ะ ประมาณ 1 กิโล รถอย่าเคาะซุเด้อ แม่ยาย ระวังรถเขาเด้อแม่ยาย แม่ยาย รถเขาลีด เสี่ยวเอาดากแม่ยายนะจ๊ะ อ้าว แม่ยายหมาเห่า มึงเคยเห็นกะเทยบ่ กะเทยอีหยังคือผีแท้ ไปเบิ่งหมอลำกันเด้อพี่น้อง พู้น หรือว่าสิลงท่งบ่ ไป ลงท่ง ลงท่งบ่ แต่ละเฮือนนะคะพี่น้อง แต่ละเฮือนอันนี้ โอ้ย ฮอดจักเทื่อ ย่างจนหอบหนึ่งค่ะ เป็นแปด หก 500 เมตร ผมบ่จักเฮาย่าง บรรยากาศในงานพี่น้องเอ้ย ก็สิประมาณนี้ ข้ามไหม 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 โอ้ย ข้อยบ่ได้กินเบียร์ ข้อยมาเบิ่งหมอลำ ขอบใจหลาย ๆ คนสวย เอาว่าลูกนี่สิอัน ให้เป็นลูกเขย ให้เป็นลูกไพร่ เอาพ่อมันก็บ่ได้บ่ อันพ่อมันกะเซิงเมื่อยจังสิเอาให้เด้อ ยังบ่เมื่อยอยู่ จนได้ลูกยังบ่เมื่อยอยู่ อ้างข้างใจ ค่ะ เจ้าขายพี่น้องคะ ไปเบิ่งเวทีหมอลำกันเป็นจังได๋ เห็นแล้วอย่างแล้ว ฮะ เห็นแล้วอย่างแล้วอะ เหรอ ตุ้ง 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 หลีกนะ หางเครื่อง ไปนะแม่ ไปแต่งหน้า มันสิบ่ทันได้สู ว้าว ไปแต่งหน้านะแม่ แต่งแล้ว พุ้น เร็วๆ เร็วๆ หางเครื่อง ฟ้าวไปแต่งหน้า มันสิบ่ทัน คนเริ่มหลายแล้ว คนเริ่มหลายแล้ว เฮ้ย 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 เขาว่ามึงก็เป็นกะเทย ธรรมดา นั่น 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 มาดิไว้ นี่ มาดิ นี่ นี่ ผู้เอา ผู้อัดปากอยู่นี่ เขาว่าเจ้าเป็นกะเทย นี่มันว่าบ่ได้เว้า แม่นบ่ เออ กูได้ยินนะเมื่อกี้นะ แล้วไปซั่น เอา ลองเป่ามึงดู เอา บ่ได้ เป่าทางบ่ถืก อีตาแห้ง หลังจากวันที่ 9 เป็นศูนย์ใหญ่เนาะ เวทีใหญ่ 60 ว่าซั่น จะไปแสดงอยู่ที่บ้านหนองงา สามแยกโคกคำ พี่น้อง เป็นเมืองมุลประโมง ไปได้ไปได้มาโรงพยาบาลเลยนะ ฮะ วันที่ 10 แสดงอยู่ที่บ้าน อันนี้หมอลำคณะอะไร ไอ้ 400 ชีวิตนั่น 11 นี่แสดงอยู่หลัก 30 ทางเมือปากซองแดนหนาวพี่น้อง โอ้ย วันที่ สู้ 12 อยู่ไสจาน ผิดหวังอย่างแรงไดมึงเบิ่ง เวลา อีนี่ 12 เฮ้ย มึงมาเห็นเวทีแล้วมึงรู้สึกจังใด สามกลับบ้าน ฮะ จังนี้จังหน่อยพี่น้องหานใจ ม่วนก็ได้ เออ พี่น้องเบิ่งเวที ขอโทษขออภัยกับพี่กับน้องอาจสิ เสียงแคนแดนจำปา เนาะ ใจ มาประกาศกฎระเบียบก่อนลูกหลานจะเปิดรายการแสดงให้กับพี่น้องกัน เพียงตอนนี้ยัง 7 โมงกว่าอยู่พี่น้อง ใจเย็นๆ มันเรื่องเป็นคีย์บอร์ด เจ็บสำหรับว่าสัตว์ต้องเป่ากับพ่อนักพ่อเห็นเนาะ โอ้ย โอ้ยเนาะ เอาอาจารย์เอาเปิดเพลงให้เพิ่น พี่น้อง เออครับ พี่น้อง เวทีเด้อ เปิด เวทีน่ะกำก็ได้เด้น่ะ ยังเพื่อบอกให้มันเงียบกันซะหมดเวลาแล้วที่จะเสียเอาทั้งคณะกรรมการด้วยทั้งคณะมา ผิดหวังอย่างแรงเด้ กฎระเบียบเนาะ ห้ามเอ็น ก็บ่แตกต่างกันหยังดอก คณะออยศิลป์ บ่ได้จ้าง 20,000 30,000 อิหยังนะ สิซื้อไว้ไปป้อนพระเอกบ่นั่นนะ นี่แหละพี่น้องเอ้ย มาอุปโมทนากัน คณะกระดาษ พี่น้องเฮา มื้อนี้นะ กำลังแต่งหน้า อยู่หลังเวทีหมอลำ โฆษกในงานพูดย้ำ เตรียมรับดาวรุ่งแห่งวงการบันเทิง สวัสดีหมอลำเรื่อง สบายดีเด้อหมอลำเรื่อง กำลังแต่งหน้ากันพี่น้องเอ้ย อาจารย์หญิงเปิดเพลงเลยเด้อ คันสิขังแล้วก็บ่ขังกะย่าเนาะ คันสิขังซ้ำนี่มันเห็นเบิดเลยได้นี่นะ ลองลอง พ่อใหญ่น่ะก็ตั้งใจแท้ ยังบ่ทันได้กินเลยค่ะ ว่าหน้าเวทีแท้ค่ะคุณพี่ โอ้ย ไผสิบ่ช็อตดากบ่คะ คนนี้ผู้ชายไฟครึ่งหนึ่ง พวกกกลัว จากพวกกกลัว ฮะ บ้านไม่ใต้ก็เลยบริจาคอยู่ 20 บาท พอดีเป็นเลิกแล้วเนาะ มองเบิ่งนี่ก็ได้ เอาอยู่ดีที่พี่น้องเฮาปรารถนาสิ่งใดขอให้ได้ จูก็นั่งแงนใส่คักแท้ขี้หี อันนั่งเครื่องสิบ่ตกใส่หน้าผากสิบ่ 900 บาท เมโทรเล็ก 10 บาท ทองสร้าง 9 บาท เสียงแคน แดนจำปา พี่น้องเฮาใช้โฮเหมือนเดือนเพ็ญ 14 ใกล้นั่นแหละมันจะคัก ดังพระจันทร์ในเจ้าอาลัดขึ้นเหมือน หมอลำคีย์บอร์ดจ้า หมอลำคีย์บอร์ด ท่านเมื่อเช้า หมดคณะมีคีย์บอร์ดตัวเดียว บ่ได้มีกล่องมีหยังนะคะ หมอลำคีย์บอร์ดนะคะ โมมะโมมะมุ่นมา ตีหางจ่าโจโรตีนั่งเพิ่นว่าเนาะ ความสุขจงเกิดมีแก่เบิดสุผู้สุคนที่มาร่วมบุญร่วมทานเนาะ มาเลยนะคะ มาเบิ่งมหรสพความมันในค่ำคืนมื้อนี้เนาะ ได้ทั้งสองอย่างพี่น้อง อันที่หนึ่งก็ได้ความม่วนความซื่น อันที่สองมาก็ได้บุญกลับบ้านพี่น้อง มาทำบุญทำกุศลเนาะ เพื่อฝากฝังไว้ในบวรพระพุทธศาสนา จบก่อนนะครับ จากที่บอกเฮาเนาะ ก็ถือว่าถึงเวลาพอสมควร บัดนี้ก็สิได้เป็นเกียรติเสียเสื้อทางในบ้านเนาะ เต้นอยู่พยาบาล พระจันทร์ก็บ่มา เจ้า ก็ถือว่าเวลาจะจบกลับมาสู่รายการ พยาบาลมาแล้ว ว้าว ข้อยท่าเจ้ามาโดนแล้ว บ่มาเปิดกันจักเทื่อ โพดโพ เจ้า สุขสบายดี ประท้วงพยาบาล บ่เบิ่งบ่ ชาวบ้านมานั่งท่าเบิ่งหมอลำเรื่องนี่ ข้าพเจ้าเองก็ถือว่านะครับ ใจจดใจจ่อ ให้ท่าน บ่เปิดจักเทื่อ เนาะ ขึ้นมาเสนอจุดประสงค์เกี่ยวกับการจัดงานบุญในค่ำคืนนี้ นี่บ่มาน่ะ ตรงๆ โลดนี่นะ ผู้ใหญ่บ้านใหม่น้องหว่านี่ ท่านกีอุ่นศรีเนาะ ห้องเลขาคณะพระประธานกลุ่มบ้านที่สี่ที่เคารพนับถือ โดย เรียนนักทานจันทร์ ห้องคณะกองห้อยกองหลอน กลุ่มบ้านที่สี่ น้องวัฒนาที่เคารพนับถืออย่างสูง ให้เพิ่นโฆษณาไปก่อนจักหน่อยพี่น้อง โฆษณาจักหน่อย ของบ้าน หวังว่า ระวังมันด้วยดีๆ เด้อ อีนี่นะเด้อ ปฏิบัติเนาะ เบิ่งมันน่ะตรงๆ โลด ถ้าหากว่าผู้ใดละเมิดเนาะ มันเอาผู้ซอกซอกผู้ชายมากินหน้าเวทีนี่ อีนี่นะ ตามนี่เนาะ สำหรับข้าพเจ้าเอง เอาล่ะ บ่ได้มาค่ะ ท้ายสุดนี้ก็ขออวยชัยให้พรแด่ทั้งท่านกีอุ่นศรีเนาะ โด ย พร้อมคณะจงมีสุขภาพเข้มแข็ง มีอายุมั่นขวัญยืนเนาะ โดย ขออวยชัยให้พรแด่บรรดาท่านแขกที่มาร่วมในกองประชุมในมื้อนี้ จงมีสุขภาพเข้มแข็ง มีอายุมั่นขวัญยืนเนาะ มีแต่ความร่ำความรวย ขอจบ ขอขอบใจเนาะ ขอบใจ ส่วนตัว ก็ถือว่าผ่านพ้นไปเนาะ ทางพยาบาลเฮาก็เสียไปที่เฮา ขอเสียงตบมือเป็นเกียรติให้เพิ่นได้ ขอเสียงแน่ เจ้า อันถ้าหมู่ข่อยก่อนสองคนยังไปเยี่ยว อย่าเข้าลม บัดนี้ทั้งทีมลูกหลานพร้อมแล้ว ที่จะทำการแสดงสดด้านหน้าเวที ขอยกมืออันสูงเกียรติ ขอนับถือและฮักแพงบรรดาท่านบรรดาแขกที่เดินทางมาร่วม ทางทีมลูกหลาน หน่วยนครลำเสียงแคนแดนจำปา พร้อมแล้วที่จะทำการแสดงสเตจโชว์ห้าสไตล์จากทีมงานลูกหลาน มอบให้ทั้งพี่ทั้งน้อง ขอรอยยิ้มอันแสนหวาน ประสานเสียงตบมือเราต้อนรับทั้งรองนางฮักเครื่องนี่พี่น้อง มาลูกมา มา เอามาสู่กับหางเครื่อง เฮ้ย ขอเสียง ขอเสียงถุงมือดังๆ ให้พี่น้องสาวหางเครื่องด้วยพี่น้อง ถือว่าเพื่อเป็นการกระซ่าเสียเวลา เราก็สิฟ้อนทั้งอาจารย์โฆษก เป็นอะไรพี่น้อง แดนเซอร์ไหม บ่ค่อยเข้ากันปานใดเนาะ เสียงหวานประสานเสียงตบ มือ เดี๋ยวจะถ่าเบิ่งตอนต่อไปอีกก็แล้วกันพี่น้องคะ อันนี้คือเปิดวงซื่อๆ นะคะ นางได้เปิดวงให้แล้ว แล้วก็สิพักผ่อนจักหน่อย โฆษณาจักหน่อยนะคะ โอ้ย พอแล้ว บ่ต้องเบิ่งหมอลำ ถ้าเบิ่งยกหน้า ไปแล้วพี่น้องอ่ะ